까치 까치 설날은 어저께고요 우리 우리 설날은 오늘이래요 새해 복 많이 받으세요 새해 복 많이 받으시고 명절 잘 보내셨으면 좋겠습니다 감사합니다 명절을 맞아서 좋은 시간 보내셨으면 좋겠고요 새해 복 많이 받으시고 경기장에서 좋은 모습 보일 수 있게 경기장에서 뵙도록 하겠습니다 팬 여러분들 새해 복 많이 받으시고 그 다음에 저희 FB서울 선수들이 전지훈련에 와서 또 열심히 내년, 아 이번 시즌 이제 열심히 준비하고 있으니까 또 더 좋은 모습으로 찾아뵐 수 있도록 노력하겠습니다 새해 복 많이 받으세요 팬 여러분 새해 복 많이 받으시고 즐거운 명절 보내시고 항상 건강하세요 맛있는 거 많이 드시고 행복한 설날 보내세요 새해 복 많이 받으세요 새해 복 많이 받으시고 가족분들과 참혹하고 즐거운 시간 보내시길 바라겠습니다 새해 복 많이 받으세요 새해 복 많이 받으세요 설날 가족들하고 행복한 시간 보내시길 바라겠고요 내년 동안 좋은 추억 많이 만들었으면 좋겠습니다 저희는 열심히 훈련으로 잘 준비해서 시즌 멋진 모습으로 찾아뵙겠습니다 감사합니다 감사합니다 고맙습니다 고맙습니다 감사합니다.